嘿，大家好，這是病院的社畜藥師英伯。嘿，啊，今仔日我欲來回答網路上看著的關於藥師的一寡問題。第一个題目是啥呢？欸，為啥物足濟藥仔攏是苦的？咱藥仔分中藥佮西藥嘛。啊，中藥一般是因為內底有一寡生物鹼的物件，啊，這吼食起來就會苦。啊，西藥啊，一般是因為吼，予伊彼成分較好吸收咧，所以一般吼會做成彼化學的用。這款物件吼嘛是會感覺會苦，所以你食藥仔吼感覺會苦，是因為吼這會苦的成分吼是較好去吸收的，嘿，予你身軀較好利用這藥仔。第一個題目較簡單啦，啊，咱來看第二個，藥仔食了後，敢會使食糖仔？哦，這個問題其實足好的。因為藥仔足苦的嘛，拄才問講藥仔足苦的，啊，這吼毋免驚啦，藥仔食了吼，你欲食啥其實攏會使啊，你欲食苦的、食甜的，抑是食鹹的攏會使，這一定是無問題。因為食了苦苦的物件吼，食寡甜甜的，其實較舒適啦。那一般吼，咱醫生有時吼看彼嬰仔啊，若講嬰仔足足無乖啊，是按怎，有時吼嘛會開較糖分予伊啦，予囡仔講較願意去食彼藥仔，所以吼食了藥仔吼，欲食糖仔其實是無問題，嘿，歡喜食就好，歡喜食就好。啊，盡量莫食彼食酒啊，抑是食咖啡，這是較無好的啦。拄才為啥講共咖啡吼？啊，咱第三個題目就是佇咧講嘛，安眠藥仔配咖啡有啥物效果？其實吼，你若咧食藥仔吼，咖啡啊、茶啊，抑是啥，其實攏莫啊。啊，安眠藥仔嘛是仝款的，嘿，因為吼，這酒啊、咖啡啊、啊茶啊內底攏有一寡咖啡因啊啥，啊，這款物件吼，會予你的藥仔吼。效果較無好，有時會影響著。啊，你若食安眠藥仔吼，咖啡內底的咖啡因哦，會予你袂睏嘛。若做伙食吼，你可能就會變做你安眠藥仔無效。較有可能的情況就是，你食了咖啡閣食安眠藥仔，啊，你會變做就是足想欲睏的。但問題是吼，你就是睏袂去，啊，佇遐變來變去，啊，像彼煎魚仔按呢，啊，攏欲睏。上好吼，就是你食藥仔吼，就是咖啡啊啥攏莫啦。啊，你若咧食安眠藥仔吼，過中晝了吼，就上好莫食咖啡啊。按呢對你吼身體較好啦。咱藥師是按怎看有醫生寫的字？這吼，我想大家佇網路上一定看過足濟款，彼醫生寫的字，啊，看起來攏看無。啊，當然啦，為啥咱看有呢？是因為吼，咱佇大學時吼有一節課專門教你看，欲按怎看醫生寫的字啦。所以吼，咱一定看會著啦。拄才是講笑的啦。其實吼，這擺佇病院吼，一般攏電子化啦，所以咱看的其實攏是電腦拍的字。啊，醫生嘛較少咧寫字啊，所以咱其實較少看著醫生寫字啦。啊，毋過吼，有一寡較傳統的診所，伊可能醫生較袂曉用電腦。啊，這款診所吼，有時嘛是會出現用手寫的處方。啊，這款處方吼，一般藥師嘛佮醫生嘛配合一段時間啊，所以醫生寫的字啊，慣勢用的藥仔，其實攏知影，所以吼，較袂講吼聽毋入去。啊，若講真正看無，抑是講來一个新的藥師吼，咱看無嘛是直接去問醫生較緊啦。所以若真正看無，欸，有嘛是有可能啊，就是直接揣醫生，反正醫生佇遐，予病人著的藥仔比看有醫生寫的字閣較重要。藥師敢會使配藥仔共家己食？敢有需要醫生的處方才會使家己配？其實吼，這是看欲你欲提佗一種藥品啦。一般咱佇藥局買會著藥仔吼，這款藥仔咱藥師就會使家己提予家己食。啊，你若講你想欲提一寡去病院診所較看會著的藥仔，像彼什麼降血糖啊、降血壓的藥仔吼，這就愛提處方啊。嘿，這是法律規定的。咱藥師其實嘛攏知影啦，所以咱有時去病院吼嘛是會共醫生討論講我需要啥物藥仔按呢。但是咱是袂使家己提彼處方藥仔的。嘿，一般攏是講，藥局買會著藥仔，啊就講啊可能感冒啊啥，啊藥局著有啊，家己提家己買，啊這就是無啥問題。閣來看後一個，題目講啥？彼藥單仔到底咧寫啥物？啊，你若講醫生咧寫啥物字吼？欸，這是頂拄仔講過啊。啊，你若講你想欲知影醫生開的藥單仔攏寫啥物物件吼？一般是處方啥物寫寫的攏是你食啥物藥仔，啊藥仔欲按怎食，啊，逐一工欲食偌濟按呢？啊，只是吼，因為咱方便啦，所以攏會寫彼代碼按呢，予咱看有就好。啊，恁可能看無，就是愛學過按呢。啊，你若有興趣吼，我揣一工過來開講一下，講一下，欸，這每一個代碼代表啥物物件？嘿，啊，到時咱就知影哦，欲按怎去看這個處方啊。佇包藥仔時，敢會做毋著？啊，佇磨藥粉時，咱攏咧想啥？這其實吼，這是做工課嘛，所以平常時吼，咱咧做工課時就是我想欲下班啦，你莫一直來單啊，拜託按呢。所以其實咱咧磨藥粉抑是啥吼，上班其實攏是哦，哪會單遐濟啦，醫生莫閣看啦，我欲下班啦，我敢會使耍手機按呢？嘿，所以其實無咧想啥。啊，你講咱咧做包藥仔時間會做毋著，其實會一直定定的，所以咱咧做時其實攏會做足細膩的。啊，佇當病院吼，若會使，一般攏會有兩個藥師啦，就一個做，啊，一個閣核對一下按呢，啊，藥仔較袂提毋著。啊，若一個藥師吼，就一定愛足細膩，愛看足濟擺。嘿，啊，一般就是講，咱較袂講愛做好嘛，就馬上提予病人。通常攏是做好了吼，咱會予咱一段時間去歇一下，啊，閣來看這藥仔提予病人按呢。嘿，按呢較袂提毋著去，提毋著其實嘛是定定的啦。有時吼，三個人嘛是會提毋著藥仔出去。所以吼，這其實就是，這是正常的代誌啦，嘿啊。藥仔攏是英文啦，啊，我是按怎去學講咧去記這全部的藥仔名，各種各種是啊，按怎讀英語的，咱藥仔就是按怎記的。其實無啥，就是一直背爾。啊，毋過吼，因為咱藥仔吼足濟款的，所以一般吼，咱藥仔仝款仝型的，仝款效果的，一般攏會有仝款的型佇遐，咱就記彼型就好。所以一般咱你可以佇病院聽著咱藥師講啥，降血油的講啥，statin statin，彼其實就是一個型。啊，咱閣去看講，彼這是 statin 內底佗一款無仝的物所在，按呢去記按呢爾。所以你叫我寫全部的藥名，我其實寫袂出來。我一般就是講，哦，我知影這是啥物款的藥仔，啊，差別佇佇佇佗爾。嘿，啊，我無法度完全寫出來。啊，就咱一般就是咱去記啦，按呢去記藥仔較緊，所以咱記藥仔其實無一定像彼各種的背英語按呢完全背落來，攏是記一個型按呢爾。這歐拉虎的題目哦，這傷長啊，袂會念啦，念袂起來。等下叫阿慧來念好啊。好好好，我來啊。台灣預計佇2025到2026年行入超高齡社會，佇第一線的你，敢有啥物有感的變化？日本佇十幾冬前就拄著這個狀況，𪜶催行藥師愛行出藥局去厝內探訪。你感覺台灣藥師敢著愛為傳統的調藥仔的人轉型做照顧社區健康的人？你感覺台灣社區藥局敢做會到？若是無完全照日本的模式來行，你感覺適合台灣的在地化轉型是啥物？伊的題目真正足好的，但問題是吼，這題目我會使講足久的，一擺講一擺，我總應該講一個10分鐘、一點鐘無啥問題啦。啊，你若有興趣，我揣時間閣來沓沓仔講。嘿，這會使討論足濟物件佇內底，所以歹勢歹勢，我這擺時間吼，阿慧吼會共我趕啦，袂使講傷久。有時間來我遮坐咧啊，泡一杯茶，啊陪你好好沓沓仔聊。啊，過來是咱伊藤綠茶問，今仔日藥廠啊，敢會特別分開每種藥仔的型佮色？一般吼，咱藥廠無仝藥廠的藥仔吼，嘛是會做無啥仝。但是吼，有時差別足少的。像講像彼吼，咱若講原廠佮台廠的兩個藥仔吼，台廠藥仔一般會做甲佮原廠足像的，為著是驚講吼，病人若換藥仔，啊看著無仝的藥仔會驚啦。所以一般吼，台廠的藥仔會做甲佮原廠的藥仔足像的。但是吼，無仝的無仝藥廠、無仝成分藥仔嘛是愛做甲無仝，這是一定愛做的。嘿，啊，這佇健保局遐攏揣會著每一個藥仔的型是做做按怎。若出現看袂出來的藥仔，啊，咱會直等著，抑是欲去閣檢驗一下。你若講吼，咱用彼機器吼，閣去檢驗藥仔吼，彼成本足懸的，所以無啥可能去做這個。一般吼，機器咧檢驗藥仔是，你若講食藥中毒抑是啥，咱才會去做這做這款代誌。一般吼，咱病院出現看袂出來藥仔，攏是直接擲掉的，無啥可能去做這個，因為袂好啦，袂好啊，一粒藥仔兩三箍爾。嘿，啊，我當這個這去檢驗這藥仔的成分，我五六五六萬去遐，啊，毋煞啦，好啊，無啥可能做這個，嘿，直接擲掉較緊。按呢，希望今仔日吼有共大家問題攏講著啦，嘿，啊，你若有時間吼，攏會使來我遮看看咧。啊，我平常時攏佇 Twitch 拍電動較濟啦，啊，逐個月攏會準備一寡有關醫藥的藥師的物件問題，嘿，歡迎大家來看，大家來坐，嘿，啊，我泡一杯茶，啊，等大家來看的，大家歡迎啦，嘿，感謝大家，也感謝阿慧的邀請，